ފެންނަ ހުރިހާ ކުލަތަކުން ނަލަ މަންޒަރެއް މީ ހަމަ ބަލާ. ދެން ހިނގާ ހުރިހާ ކުދިން ވެސް ކުލަތަކުގެ ނަން ބުނެލަމާ. އައްސަލާމް ޢަލައިކުމް. ދޮންދޫނި ކޮންސަޓް އިޝްރާޤް 2022އަށް މަރުޙަބާ. މިއަހަރުވެސް ވަރަށް ހިތްގައިމު އައިޓަމްތަކެއް ފެނިގެންދާނެ، އިންޝާﷲ. I will huff and I will puff and I'll blow your house. އަސްތާ، ހިބާ ތި ކިޔަނީ ކީކޭތަ؟ ވޫފަށް ވާންތަ ތިއުޅެނީ؟ އެކަމް ވޫފަށް ހަލާކުކޮށްލެވޭނީ ވަރަށް ދެރަކޮށް ހަދާފަ ހުންނަ ގެއެއްނު. އާ، ވޫފަށް ހަލާކު ނުކުރެވޭ ގޮތަށް ގެ ހެދީމަ އެހެން ބައެއް ހާދިސާތަކުވެސް ރައްކާތެރިވެވޭނެ. އެލްކޭޖީ ބީގެ ކުދިން ވެސް ތަފާތު ވައްތަރުގެ ގެ އަޅައިގެން އެބައުޅޭ. އެކުދިން ވެސް އަނެއްކާ ކޮންކަމަކުން ރައްކާތެރިވާންބާ މިއުޅެނީ؟ ހީވަނީ އެކުދިންގެ ތެރޭގަ ވެސް ވިސްނޭ ބުއްދިވެރިޔަކު ހުރެދާނެހެން. އެހެންވީމާ، މިފަހަރު އެލްކޭޖީ ބީގެ ތަފާތު ގެ މި އައިޓަމް ބައްލަވާލައްވާ. ރާއްޖެ ސަރަހައްދުގަ ވިއްސާރަ ވިލާގަނޑެއް އުފެދިއްޖެ. މި ވިލާގަނޑުގަ ވައިގަދަވެ، ކަނޑުގަދަވާނެ ކަމަށް ލަފާކުރެވޭ. ހުރިހާ ބޭފުޅުން ވެސް އެބޭފުޅެއްގެ އާއިލާޔާ އެކު ރައްކާތެރި ހިސާބުތަކަށް ދަތުރުކުރައްވާ، ސަލާމަތްވާނެ މަގެއް ހޯއްދަވާ. ހުރިހާ ބޭފުޅުންގެ ސަމާލުކަމަށް، ހުރިހާ ބޭފުޅުން ވެސް ގުޅިގެން މަސައްކަތް ކުރަންވީ ވަގުތު އައިސްފި. މޫސުމާ ބެހޭ ވުޒާރާއިން ކުރި އިޢުލާނާ ގުޅިގެން ހުރިހާ ބޭފުޅުން ވެސް ގުޅިގެން ރައްކާތެރި ގޮތެއް ހޯދުމާ މެދު މަޝްވަރާ ކުރަން ފަށަން އަވަސްވަމާ. މި މަޝްވަރާ ކުރުމަށް ހުރިހާ ބޭފުޅުން ވެސް ވީ އެންމެ އަވަހަށް ރަށު އޮފީސް ސަރަހައްދަށް ވަޑައިގެންދެއްވާ. ހުރިހާ ބޭފުޅުންގެ ސަމާލުކަމަށް، ހުރިހާ ބޭފުޅުން ވެސް ގުޅިގެން މަސައްކަތް ކުރަންވީ ވަގުތު އައިސްފި. މޫސުމާ ބެހޭ ވުޒާރާއިން ކުރި އިޢުލާނާ ގުޅިގެން ހުރިހާ ބޭފުޅުން ވެސް ގުޅިގެން ރައްކާތެރި ގޮތެއް ހޯދުމާ މެދު މަޝްވަރާ ކުރަން ފަށަން އަވަސްވަމާ. މި މަޝްވަރާ ކުރުމަށް ހުރިހާ ބޭފުޅުން ވެސް ވީ އެންމެ އަވަހަށް ރަށު އޮފީސް ސަރަހައްދަށް ވަޑައިގެންދެއްވާ. ކެޔޮޅާ، ކެޔޮޅުގެ އޮޑީގަ އަހަރުމެން އެންމެން އެހެން ރަށަކަށް ގެންދަންވީއެއްނު. ނޫން، ނޫން. ކަނޑު ގަދަވާނެ ކަމަށް ލަފާކޮށްފަ އޮއްވާ ކެޔޮޅަކަށް ނުކެރޭނެ ރަށުގެ ރައްޔިތުން ނުވެ ކަނޑު މައްޗަށް އަރާކަށް. ދެން ކިހިނެއް ހަދާނީ؟ އަހަރެމެން ގޭގަ ކިރިޔާ ވާރޭކޮޅެއް ވެހިލިޔަސް ފެންބޮޑުވާނެ. އަނެއްކާ ކުރިން އައި ކޮލިގަނޑުގަވެސް ބޮޑު ބައެއް ހަލާކުވެފަ މިހިރީ. އާ، އާ، އަނެއްކާ މިހެން ގެތައް ހުއްޓާ އިތުރު ކޮލިގަނޑެއް އައިސްޔާ ވާނެ ގޮތެއްވެސް ނޭނގެ. އެހެންވިއްޔާ ވީވަރަކުން ހުރިހާ ބޭފުޅުން ގެ އަޅަންވީއެއް ނޫންތޯ؟ އާ، ތީ ވަރަށް ރަނގަޅު ޚިޔާލެއް. ރަށުގެ އެންމެން ބައިބަޔަށް ބެހިގެން ގެ އަޅަން އުޅެމާ. އާ، އެންމެ އަވަހަށް އެންމެ ފަސޭހައިން އެޅޭނެ ގެ އަޅާނީ. މިހާރުވެސް އެއޮތީ ވިއްސާރަ ހަދާފަ. އަހަރެން ގެ ހަދާނީ ފަނުން. ފަންގެ ހަދަން ވަރަށް ފަސޭހަވާނެ. އާ، އަހަރެން އަތުގަ ފަން ވެސް އެބަހުރި. އެކަމަކު ވައިގަދަ ވެއްޖެޔާ ފަންގެ ވެއްޓިދާނެއެއްނު. އާ، ފަންގެ ހަދާފިޔާ ގެ ވަރަށް ފަސޭހައިން ވެއްޓިދާނެ. އަހަރެން ގެ ހަދާނީ އޮށިން. އަހަރެން ގެ ހަދާނީ ގަލުން. އޭރުން ވަރުގަދަވާނީ. ބުއްދިވެރިޔާ ގާ ހަދަން ވާއިރަށް ވާރޭވެހެން ފަށާނެ. އަހަރެމެންނަށް އެއްކޮށް ފަނުން ނޫނީ އޮށިން ގެ ހަދަން އާދޭ. ނޫ، ވަގުތު ނެގިޔަސް ރަގަޅު ގެއެއް އަޅަންވާނީ. މައްސަލައެއް ނެތް. އެބަޔަކު އަޅަން ބޭނުން ގެއެއް އަޅަން ފަށަމާ. އަހަރެމެންނަށް އެހާ ގިނަ ވަގުތެއް ނެތް. އާ ހިނގާ، އަވަހަށް ހިނގާ. އެންމެހާ ރަށު ރައްޔިތުން ހިތްވަރު ކަށިން ނެރެ އަދު ފެށީ، އެންމެ ފުރިހަމަ ތިން ގެ އެޅުމަށް ހިންމަތާ އެކުގާ ފެށީ. ބުއްދިއަށް އައި މޮޅު ޚިޔާލާ އެކު ދަނީ އެ ޖޯޝުގާ، ހުއްޓުމެއް ނެތި ފަންޖަހާ ތަނބުތައް ޖަހާ ރާނަން ފެށީ. އެންމެހާ ރަށު ރައްޔިތުން ހިތްވަރު ކަށިން ނެރެ އަދު ފެށީ. އަތްއަތާ ގުޅުވާ ނުހަނު އެކުވެރިވެ ކުރި މި މަސައްކަތުން، ހިތްއެދޭ ފަދަ ރީތި ނަލަ ގެތަކެއް އަޅާ ވަންނަން ފެށީ. އަތްއަތާ ގުޅުވާ ނުހަނު އެކުވެރިވެ ކުރި މި މަސައްކަތުން، ހިތްއެދޭ ފަދަ ރީތި ނަލަ ގެތަކެއް އަޅާ ވަންނަން ފެށީ. އެންމެހާ ރަށު ރައްޔިތުން ހިތްވަރު ކަށިން ނެރެ އަދު ފެށީ، އެންމެ ފުރިހަމަ ތިން ގެ އެޅުމަށް ހިންމަތާ އެކުގާ ފެށީ. ބުއްދިއަށް އައި މޮޅު ޚިޔާލާ އެކު ދަނީ އެ ޖޯޝުގާ، ހުއްޓުމެއް ނެތި ފަންޖަހާ ތަނބުތައް ޖަހާ ރާނަން ފެށީ. އެންމެހާ ރަށު ރައްޔިތުން ހިތްވަރު ކަށިން ނެރެ އަދު ފެށީ. ކޮބާ މިއޮތީ އަހަރެމެންގެ ފަންގެ ހަދާ ނިމިފަ. އަވަހަށް ހުރިހާ އެންމެން ފަންގެ ތެރެއަށް އާދޭ. މިހިރީ އޮށިގެ ހަދާ ނިމިފަ. އަވަހަށް ހުރިހާ އެންމެން އާދޭ. اللهم صيبا نافعا. ކޮބާ ބުއްދިވެރިޔާ؟ އަހަރެމެން އޭރުވެސް ބުނީމެއްނު، ވާރޭ ވެހެން ފަށާއިރުވެސް ތިގެ ހަދާ ނުނިމޭނެޔޭ. ދެންވެސް އަހަރެމެންނާއެކު އާދޭ. ނޫނޭ، މިހާރު ދެން މި ނިމެނީ. ވާރޭ ބޯކޮށްލަން ވާއިރަށް ނިމޭނެހެން ހީވަނީ. سبحان الذي يسبح الرعد بحمده والملائكة من خيفته. އަސްތާ، މިގޭ ތެރެއަށް މިއޮއް ވާރޭ ވެހެން ފެށީ. ކިހިނެއް ހަދާނީ؟ އަހަރުމެންގެ ކާއެތިކޮޅު ވެސް ހަލާކުވެދާނެ. ހުރިހާ އެންމެން ހިނގާ އަހުމަދުގެ އޮށިގެއަށް ދާން. އަހުމަދާ، އަހުމަދާ، އަހަރުމެން ތިގެއަށް ވައްދާ، އަހަރުމެންގެ ފަންގެ ހަލާކުވެއްޖެ. އަވަހަށް އާދޭ، އަނެއްކާ ވާގަދަވެ ވާރޭ ބޯކޮށްފާނެ. މަންމާ، މިގެއަށް ވެސް މިއޮއް ވާރޭ ވެހެން ފެށީ. ކިހިނެއް ދެން ހަދާނީ؟ އަވަހަށް ހިނގާ ބުއްދިވެރިޔާ ކައިރިއަށް ދާން. ބުއްދިވެރިޔާ، ބުއްދިވެރިޔާ، އަހަރުމެން ތިގެއަށް ވައްދާ. އަވަހަށް އާދޭ. ބުއްދިވެރިޔާ، އަހަރުމެންނަށް މާފް ކުރޭ. އަހަރުމެން ބުއްދިވެރިޔާ ބުނި ބަސް ގަބޫލުކޮށް އެއްބައި ނުވެވުނީ. އަހަރުމެންނަށް ބުއްދިވެރިޔާ ގެންގުޅުނީ މޮޔަ ޚިޔާލެއް ކަމަށް ހީކޮށް. އާ، އަހަރުމެންނަށް ބޯހިޔާވަހިކަން މި ލިބުނީ ބުއްދިވެރިޔާގެ ގެއިން. ވަގުތު ނެގިޔަސް ގާގެއަކީ އަސްލު ހާދަ ވަރުގަދަ ގެއެކޭ ދޯ؟ އާ، އަހަރުމެން ދިޔަ ތިން ގޭގެ ތެރެއިން އެންމެ ވަރުގަދަވީ ގާގެ ދޯ؟ އާ، އަލްޙަމްދުލިއްލާހް. ބުއްދިވެރިޔާ، ބުއްދިވެރިޔާގެ ގާގެ އަހަރުމެންނަށް ޖާގައެއް ދިނީ. ޖަޒާކައްލާހު.